ބޮޑުވަޒީރާ އަދިވެސް ބައެއް ސީނިއާ އެހެން ބޭފުޅުންނާ މިކަމާ ބެހޭ ގޮތުން މަޝްވަރާ ކޮށްލުމުގެ ފުރުސަތު ލިބޭނެ ކަމަށް އަޅުގަނޑަށް ޔަގީން ކުރެވޭ. ދެން އަޅުގަނޑަށް އުއްމީދު ކުރެވޭ ގޮތުގަ މި ދަތުރުގެ ސަބަބުން ރާއްޖޭގެ ސިޔާސީ ހާލަތު އަދި އިޤްތިޞާދީ ހާލަތު މިހާރު ހުރި ގޮތް ތަންކޮޅެއް ބޮޑަށް އިނގިރޭސިވިލާތުގެ ވެރިންނަށް އަދި އެހެނިހެން ޤައުމުތަކުގެ، ޚާއްޞަކޮށް ކޮމަންވެލްތުގެ ބައެއް އެހެނިހެން ޤައުމުތަކުގެ ބޭފުޅުންނަށް ވެސް އޮޅުންފިލުވާދިނުމުގެ ފުރުސަތު އަޅުގަނޑަށް ލިބިގެންދާނެ.